จ้า หวัดดีจ้า หัวหยุ่งว่าเป็นหยังเด้ มันบ่ทันได้หวีอยู่ เต็มเสียอยู่มื้อนี้ อ่ะ ข้า บ่เป็นหยัง แต่เสียหญ้าเสียโยพี่น้อง สวัสดีจ้า แม่น้องไผอีสานบ้านดงน้อยจ้ะ หันมาทางนี้ครับ สวัสดีจ้า แม่น้องไผอีสานบ้านดงน้อยจ้า มื้อนี้บ่ได้ไปหาขวมกะโพกะลาครับมื้อนี้ บ่ มื้อนี้ว่าง สวัสดีครับ พี่น้องป้องปายสุผู้สุคนครับ ผมบ่าวปุ๋ยอีสานน้องน้อยครับ ไอ้เป็นผู้ มื้อนี้ครับ ตอนเที่ยงครับพี่น้อง มีของฝากของต้อนมาแต่ไสแม่น้องไอ้มื้อนี้ จากคุณวิเชียร เพ่งแสงจ้ะ อ่ะ ขอบคุณ ขอบคุณหลายๆเด้อ เบิ่งกันลุ้นกันครับพี่น้อง สิมันหยังในหั่นครับ บาดนี้ มันหยัง สิแม่นปาท่องโก๋บ่ในหั่นน่ะ เบิ่งเด้อ เอา แม่น้อง เบาๆเด้อ ชันๆๆๆๆ ค่อยๆนี่แหละ มือหังสั่น เออ มีตู้เป็นห่วงครับพี่น้อง อ่ะ มีดได้มีด เอาละครับ ย่านถืกมือซั่นดอกว่า แม่น้อยคุบ เออ แม่นหยังล่ะ คุบกล่อง โอ้ย บ่มีทางตัวย่านนั่น แม่นหยัง แม่ ย่านแม่กองว่าปุ๋ยอยู่ดอก พี่น้อง คือว่าปุ๋ย แต่เนี่ย สีย่านแม่กองว่าปุ๋ยอยู่ดอก ไล่ปานโคมไฟพี่น้องเอ้ยบาดนี้ มาคือว่า เอาละครับ ปุ๋ย ลุ้นกันครับ หน่อยๆ ลุ้นกันเบิ่งกัน พี่น้อง คือมันสินอนกาแฟสิมันหยัง เออ แม่นหยังเนาะ สีลายๆวะ ไม่ใช่ตู้บาดนี้ เอาละพี่น้องเอ้ยบาดนี้ เปิดพระอบพบนั่งอิหยังเนาะบาดนี้ มันคือแม่นว่าปุ๋ยนะคะ เป็นไดบาดนี้พี่น้องเอ้ย เบ็บ เอาคือออกเบิ่ง โอ้ย มันก็สิแม่นของหมดทุกคนนั่นล่ะเนาะ สองผืน สามผืน นี่ ห้าผืน หกผืน แสดงว่าอันนี้ให้เป็นทีมพี่น้อง สุดยอดครับ ขอขอบคุณ ขอบคุณหลายๆ ถืกใจคักบาดเนี่ย มี ขอบคุณหลายๆ เสียนมะลิงกินกองสะระนองกองแกงมะนองมะแนงบับตัวนี้ เขียนแนวพร้อมเด้ งองแงงงองแงงตัวนี้ มีตู้ขอจะได้ อุ้ย เอาเลย มีตู้บาดนี่ เอาละครับ เอาละป้าก้อนใดก้อนบาดนี่ เอา บุ้ย ให้ครบคนเลย ขอบบุญขอบคุณหลายๆเด้อ พี่น้อง ถืกใจคักวันน่ะ เสียลายเสียกหมาสิบ่เฮาบ่บาดนี่ เอา วัยรุ่นเราสิใส่ตัวใด เอา วัยรุ่นนอนหลับครับ วัยรุ่นเมื่อย ถ้าเอาเบิ่งเด้อ เพิ่นปั่นปลากันเราทั้งจ้ะ ให้ครบคนนั่นล่ะพี่น้อง บุ้ย ขอบบุญขอบคุณอีหลี พี่น้องเอ้ย สุดยอด สุดยอด แขนสั้นหรือแขนยาว เอา มันหยังก็ได้ แขนยาวก็ได้ เรียกเอา บ้านปุ๋ยเอา เรียกเอา เอา ขอขอบคุณ ขอบคุณหลายๆเด้อ คุณหยังก่อแม่น้องไอ้ คุณวิเชียรจ้ะ วิเชียร วิเชียร เอาเสียแล้ว เอา โอ้ คุณวิเชียร อันแสง แม่นแม่นแม่น เพ่งแสงจ้า เดี๋ยวให้แม่ วิเชียร เพ่งแสง เดี๋ยวมีตู้กำลังคิดกับพี่น้อง มันมีร้านขายเสื้อผ้าบ่ได้แม่ตู้ลืมข้าว โอ้ จำได้แล้วว่ามีตู้ หลายๆเด้อ เอา นี่คือการลืมข้าว ทำมาค้าขายเจริญเจริญเด้อจ้ะ ขายดีๆครับ ผู้ว่าโพด รวยๆเด้อจ้า หน้าบ้านหน้าร้านบ่ต้องแห้งครับ คนเขาไปซื้อลังเอาลังเอาเด้อพี่น้องเด้อ อยู่สกลนครว่าคุย เอา ไปเลย มีตู้คือออกแล้ว โอ้ นะครับ ขอบคุณหลายๆ เปิดของฝากแล้วพี่น้อง บาดนี้กะสิพาพี่พาน้อง ย่าเอื้อยย่าอ้ายสู่ผู้สู่คนแล้วครับ ขึ้นโคกบาดนี้ แม่ตู้บ่ลงบ้านดอก แนมเสียแม่ตู้นี่เด้อบัดนี้ คักปานหยังพี่น้องเอ้ย เอา เฮาก็ใส่ไปแล้วเปียงว่าปุ๋ย ขอบคุณหลายๆเด้อ ท่านได้ครบทีม มันครบทีมเกิน ครบทีม บ่ครบเลยเนี่ย มันสิบ่ว่างเนาะมื้อนี้ คือบ่ซ้ำ บ่ได้ใส่ครบ เอ้า หมาเฮากับหมาบ่ได้อยู่ดีแท้ล่ะ หมาบัดนี้ก็เด้อ ตัวใดมักเฮาเราจะว่าได้นอนพุ้นล่ะบัดนี้ ข้างล่างเลย ปุ๋ยเรียกเอาก่อน อ่ะ บ่ยาก บ่ยาก ตัวใดก็ได้ ไล่มาปุ๋ยล่ะ ตัวใดใหญ่ก็ต้องมาปุ๋ยล่ะ เอา ตัวใดก็ได้ บ่ได้ยาก มีตัวน้อยตัวใหญ่ โอ้ย สุดยอดเลยครับ อ่ะ แม่วันศิลป์เอาก็มาครับพี่น้องบาดนี้ ปุ๋ยเยี่ยมนั่น พี่น้องเอ้ย ว่าแม่นกับแก้เอ้ย ไปเก็บเห็ดนำกัน โอ้ ขอบคุณหลายๆเด้อจ้ะ ถืกใจแม่น้องไผค่ะ คุณวิเชียร ขอบคุณหลายๆเด้อจ้ะ แม่ตู้ดีใจหลาย ไปกดขี้โป่งครับพี่น้อง ดีใจหลาย ก็จะไปหาเลาะเบิ่งโคกพุ้นล่ะครับ หลงคนแล้วบาดนี้ ไปครับพี่น้อง มื้อนี้ไปนำมันครับ มื้อนี้จักสิหมานบ่หมาน จักสิได้บ่ได้ครับ มื้อนี้ สิได้กินไข่แม่ไข่ หรือว่าสิได้กินปลากระป๋อง หรือว่าปลาวิโจ หรือว่าปลาสองโก ปลาตองโก สองโตติดกัน กินกับกาแฟก็ได้ กินกับนมสดก็ดีครับพี่น้อง โอ้ย จำได้ว่าอันว่าปุ๋ยอันว่าจังซี่แหม วินครับพี่น้อง เดี๋ยวเด้อพี่น้อง อัน ได้คือหมู่แหล้ว ว่าปุ๋ยก็ได้คือหมู่ ได้แขนสั้น ปุ๋ยรอบ่พี่น้อง สั้นก็เวียดพี่น้องเด้ รอเด้เนาะ รออยู่สุดเต็มยศเด้อนี่ ไปไป มาปุ๋ย เอาละครับ บัดนี้มาฮอดโคกแล้วครับพี่น้อง บาดนี้ โอ้ย มีตัวมดแดงมาข่อยแน่ มดแดง เป็นหยังล่ะบ่ปุ๋ย โอ้ย ข่อยไล่เสีย วิน วิน พี่น้องเอ้ย ว่ามันบ่ปุ๋ยเป็นหยัง โอ้ย เอ้ย เอาละครับ นี่ล่ะ พี่น้อง จังสิเห็นง่ายบ่ปุ๋ย อ่ะ จังบ่ลงกันติ สินำหาเห็นง่ายอยู่เด้เนาะ มาเด้อพี่น้อง มื้อนี้แฟนคลับสู่ผู้สู่คนครับ มาหาคนจิโปม มาหาคนแม่เงานำกันเด้อมื้อนี้ครับ ลุ้นกันมากันเรื่อยๆครับพี่น้อง มื้อนี้จักสิได้บ่ได้ จักสิหมานบ่หมานครับ จักสิได้กินไก่แม่ไข่หรือกินปลากระป๋อง หรือว่าปลาวิชโช หรือว่าปลาตองโกสองตัวติดกันครับ กินกับกาแฟก็ได้ หรือว่านมสดก็ดีครับพี่น้อง ไปเฮาคืนเมียไปหากินกาแฟต่อกันไป เอาครับ แม่น้องไผ่ลงมือแล้วครับพี่น้อง มื้อนี้ ตัวแรกแฮงหมานมันยังน้อ บาดนี้พี่น้องเอ้ย เบิ่งนำกันเรื่อยๆครับพี่น้อง มื้อนี้ โอ้ย ข่อยละวินอีหลี สิได้บ่น้อ จิโปม จะเป่าวินของบ่าวปุ๋ย สิบ่ได้หามดแดงให้กันดมก่อนน่ะ เอามียาดมอยู่เด้อล่ะบ่าวปุ๋ย อ่ะ ขึ้นมาแล้วครับพี่น้อง มันยังดีเนาะบาดนี้ เอา มีตู้ขึ้นมาแล้วครับ จิโปม มึงว่าตัว ปีกไปล่ะ บ่ทันปีก บ่ทันมีปีก เดี๋ยวๆๆ เอาดินใส่ใส่กัน เอาละครับ มึงบ่ได้เบิ่งคัก ต้องมีตู้หยาดคุพี่น้อง เดี๋ยว โอ้ย เนาะ เรื่องข้าวบ่าวปุ๋ยเดี๋ยว เนี่ย มึงว่าตัว ดินใส่ใส่ ดินใส่ใส่ โอ้ย ตื่นเต้นหลายพี่น้อง เออ ได้เสียไหม จะพูดเสียบตากับพ่อแห้งแล้ว อ่ะ ความตุลาตุลาลง กินปั๊ก นั่น นั่นละพี่น้องบาดนี้ เห็นบ่ครับเนี่ย ได้แล้วครับตัวหนึ่ง ครับ โปรยจิโปม หางูกันพี่น้อง อ่ะ ต้องโศกไปไกลๆครับพี่น้องบาดนี้ ต้องโศก ลองเบิ่ง เห็นบางเหมือนกัน หาหูครับพี่น้อง อยู่ไสล่ะบัดนี้ ฮอดบ่เห็น เอา แม่นบ่ เอาไปมามันสิเข้าไข่วินเสียเด้นี่ นี่ หาหูก่อนครับพี่น้อง แม่นบ่ว่าหั่น แม่น เดี๋ยวแม่นเอาไปหาหูก่อนครับ มันเจอเลยยังมันอยู่บัดนี้ เอาครับพี่น้อง บาดนี้ ขอโทษ คือแรงแต่ว่ามีเสียไหม กำลังใจนะ เด้อ เกินร้อย วะ มีกำลังใจพี่น้อง เอาละครับ เสียงามพี่น้อง เบิ่งเลยครับพี่น้อง ไม้มันสิน สิพ้อบ่ สิได้หรือบ่ได้ นะ เบิ่งกันเด้อพี่น้องเด้อบัดนี้ เอาเด้อครับแฟนคลับทุกคนทุกคนครับ มาคนจิโปมนำกัน มาคนแม่เงานำกันครับ มื้อนี้ขึ้นมาตอน เนี่ยครับ ตอนสวยๆอย่างน้อยครับพี่น้อง ลงไปแล้วครับ ลงไปแล้ว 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 ขอโทษ เลิกอยู่ตรงนี้ไหม เดี๋ยว ถ่ากันเด้อพี่น้องเด้อ นะ ถ่าจะเข้า หามดแดงถ่า วินเสีย ฮอดแท้บัดนี้ ฮอดแท้ ฮอดแล้ว ฮอดอีหลี ฮอดแล้ว พี่น้อง นาน เดี๋ยวมาเบิ่งกันนะ เฮ้ย ขอโทษ คือแรงเถอะวะ เดี๋ยวนะเบิ่ง นาน จิโปมเถิกเด้อพี่น้อง คือหูลักษณะฮ้อนเป็นยังไง หัวมันใหญ่ เอา หัวปู เอาหัวปูตัวเถิกหมดติ โอ้ย พุ่นครับพี่น้อง ไล่กระจายยางสวนกันให้ก็รถไฟพี่น้องเอ้ย เฮ้ย เอา เบิ่งนำกันครับพี่น้องมื้อนี้ เอาใจซอยนำกันครับ ทีมงานสาวสาวๆครับ มื้อนี้บุกแหลกครับ ขึ้นมาโคกมาป่าครับพี่น้อง เดี๋ยวไปว่ามันกับแก่ไล่อำบายอยู่ เอา ผู้คนกับวินพะนะ ไปแล้วครับบาดนี้ ไปเบิ่งแม่ตู้ครับ ได้บ่หมู่ว่าแม่ตู้ บ่ทันได้จักโตเด้อว่า เอา เบิ่งลุ้นเบิ่งตัวนี้ครับพี่น้องบาดนี้ กลัวน่ะ มันคือหูใหญ่แท้แม่ตู้ มันจิโปมบ่ล่ะ เอา มันจีหยังก็ออกมาซะโดยดี ไล่บ่ตาจิโปมเอ้ย เอา ฮอดแล้ว ฮอดแล้วแม่ตู้ โอ้ย ขวยเก่าคักๆแม่ตู้ แม่น พ่อปุ้ย มัน มีหูไปอีกก็ติ มีหูแยก ปะโต้ ฮอดใบพาดได้นี่ เดี๋ยว ติดไฟแดงอยู่บ่ มันสิแยกไปไสอีก มีแยก ฮอดไป บัดนี้แม่ตู้ แยกแล้วก็มาพ้ออันหากไม้พร้อม เอา แยกไปพ้อหากไม้ ฮอดไปแม่ตู้ ฮอดแล้วบ่ปุ้ย แม่นแท้ตัว แม่น ไปจกเด้อเลย โอ้ย ขึ้นมาแล้วครับพี่น้องบาดนี้ ว่าบ่ให้จกก็อดบ่ได้เด้อบ่ เนี่ย มาเบิ่งตัวแม่ตัวเถิกกัน หัวปูเป็นตัวเถิกแม่มันสินว่า หัวปูแสดงว่าตัวเถิก ตัวอันนั้นอยู่เด้ ตัวยังไม่ใช่ตัว ตัวจริงอยู่เด้บ่ปุ้ย เก๋ว่ามันว่าตัวเถิก อ่ะ ได้อีกแล้วครับพี่น้อง สามตัว ว่าน่ะ ประมาณอีกเจ็ดแปดตัวก็พอปน แล้วมันกันน่ะ มันหัวปู หัวบ่ปู จักไอ้ปุ้ย ใส่ มันสิได้ปูบ่ บ่ บ่ ตัวแม่ ตัวแม่ เอาละครับ น้ำคุบแล้วพี่น้อง สร้างว่าไล่ตาเนาะ จิโปมก็เลย ตัวแม่ ตัวแม่ เอา ถิ่มลงแล้วครับพี่น้อง ถมนี่พี่น้อง ถมให้เพิ่นนำ พี่น้อง ลักษณะของมันนี่คือขวยจิโปมครับ โอ้ ไม่หยังเนาะบัดนี้ โอ้ นี่ อ่ะ ลองเบิ่งครับพี่น้อง มันสิเลื่อนใส่ไก่ถึง ได้บ่ที่นี่ จังซี่ก็เป็น เอาบ่พอติ เอาเพิ่นคือได้มาเป็นตาย้านแต่ที่นี่ นี่เลื่อนใส่แล้ว อ้าว บ่ได้นำมือเที่ยวคนไปคนมา งูเสียปะนะ บ่แม่นเด้ อีหยังนี่กัน อันนี้แหม คนเบิ่งกันน่ะ ระวังเด้อ มันสิเป็นหูหยังอีก เอา แม่นอีหยัง ข่อยสิโกมนี่ ข่อยสิโกมสิ ข่อยแม่งหยัง เอา พุดกี้ แม่งอันนั้นดอกเนาะ แม่งน้อยๆนี่ แต่แม่งหยังแล้ว ข่อยคนอย่างเดียวติ มันโดด พี่น้องก็เบิ่งเลี้ยวมาไกล จักหยังเป็นหยังเลยพี่น้องบ้านเนี่ย ซ้ำไฟให้มันเมาเหล้าเป็นฟ้อนใส่นี่พี่น้องเอ้ย ฟ้อนไฟแสงสี เอา บ้านนี้ แม่น้องไฟว่าหูบักใหญ่หนึ่งบ้านนี้ ซื่นวืนแล้วพี่น้อง มัน ลุ้นเด้อพี่น้อง เอา นี่มันหยังแท้บัดนี้ เอา ลงไปแล้ว อันผู้รู้อยู่พี่น้องเอ้ย ลงไปอีก ลงไปอีก เลี้ยวซ้ายวะ โอ้ โค้งอันตรายตัวนี้แหม มีปีก เฮ้ย มีปีกพะนะ มันหยังน้อบัดนี้ ไปเบิ่งทางนั้นครับพี่น้อง มีปีก อย่าบอกเด้อว่า 3 ชิ้น 20 บาท มีปีก มีปีก เออ เอามาเบิ่งกันนะแม่ 3 ชิ้น 20 บาทบ่ ฟรีหนึ่งชิ้น เอา กลางวันหรือกลางคืน โป หัวโปลง แม่ ปีกกะยอ ปีกกะยอ สงสัยตัวเถิกครับนี่ ปีกยอ หัวโป สงสัยแม่นเลย โอ้ แม่ว่าสินก้นนี่มีปีกว่ะ แม่น เอา นี่ แม่น้องไอ้ว่ามีปีก ซ้ำพ่อปีกยอ เป็นหยัง ลาวฮ้อง ลาวฮ้อง โอ้ ลาวฮ้อง ลาวฮ้อง เฮ้ย เป็นหยังลาวทางนั้น บุ้ย เอิ้นน้อง ตัวเถิกกันบ่ แม่น ตัวแม่ก็ ฮี โอ้ย ว่าแม่งไว้ เอาตัวแม่ตัวเถิกนี่ ตัวแม่พี่น้อง อ้าว ตัวแม่ก็ ฮี เอาวะ อ่ะ ตัวเถิกว่า พี่ ว่าซั่นว่า อ่ะ ลุ้นครับ ตั้งแม่น้องไผสิเป็นฮีฮีห่อปะเนี่ย เอา เออ มีตู้ไปหา มีตู้กันพี่น้องเอ้ย อ้าย บ้าปุ้ย เออ แม่มีปีกคือกันบ่นี่ ปีกน่ะ บุ้ย ตัวเถิกกันนี่ก็ดี พี่ เอามานี่ เด็ดขาว อันนั้นออกมาแล้วล่ะ แม่น้องไผมันสิดีดดองเด้ บ่ แม่น เอา เด้อ สิมันหมานแล้วครับพี่น้องมานี่ มาเด้อแฟนคลับสู่คู่สู่คนครับ มาลายตานำกันครับมื้อนี้ พอได้ป่นได้แก้วแล้วล่ะ ถมให้เพิ่นนำพร้อม หาเจ้าของมาตก เอาละครับ มาเบิ่งแม่ตู้ครับพี่น้อง มื้อนี้ตัวแม่ตัวเถิกเนาะ โอ้ย สับบ่ล่ะ ห่วย บ่สับดอก โอ้ นี่ครับพี่น้อง เอา เพิ่นได้มีแต่ตัวมีปีกได้มีตัว เบิ่งใกล้ๆครับ ลักษณะขี้โพมครับพี่น้องนี่ เอา ในตู้ว่าท่านได้มีปีกนำหมู่อยู่ แม่น เอา ล่ะ คู่เฮาเดี๋ยว ที่ทางหลังมีตู้ เอา คู่มาใส่ เอา สีมันมาแล้วครับพี่น้องบาดนี่ นี่ครับ เอาละครับวันนี้ ทีมงานสาวสาวสาวครับ จุ่มกันว่าแม่นกับแก้สิขึ้นกกไม้พี่น้องเอ้ย แม่นดอก หางูบ่เห็นบ่ปุ้ย หาซอยกันครับพี่น้องบาดนี้ เริ่มซีๆแล้วครับพี่น้อง มื้อนี้ได้สามสี่ตัวหรือว่าห้าตัวหรือว่า 10 กว่าตัวนี่ เฮาก็พอป่นได้กินกับป่นกับแจ่วครับพี่น้อง ลวกผักกินกับ โอ้ย ผู้ลางคนนี่ กับเขาใหญ่ตุย อ้าปากกว้างๆ กวนผักเขาคำใหญ่ เงยหน้าขึ้นสูงๆมานี่ ทิ่มกับเขาบุบลงยำจั่วจั่ว โอ้ย คักขนาดแล้วพี่น้อง ไปครับพี่น้องบาดนี้ ไปเรื่อยๆครับ มาเด้อแฟนคลับสู่ผู้ทุกคนครับ มากดกีโปมนำกันเด้อมื้อนี้ รู้สึกว่าเริ่มซีๆแล้วครับมื้อนี้ เป็นหยังคือบ่ได้ปีก นั่นละ เหลือแต่ตัวแม่ แต่ตัวแม่ เอา พี่น้อง นี่ ตัวแม่ฮ้อง เรื่องสีบ่อยู่เด้อน้อง ตัวเถิกกับพี่ เพิ่นนะ อ่ะ นี่นะ แม่นหยังเนาะ แม่มันสินเบิ่งให้แม่ยายตู้กันน่ะ แล้วสิยังบับๆอยู่ ปัดปลัดโป้แท้ บ่อยู่เด้อเนาะ มันเปิดหูแล้วนี่ ลักษณะเปิดหูจั่งซี้ครับ มันบ่อยู่ดอก นะครับพี่น้อง เห็นบ่นี่ เอาห่วยครับ บอกเด้อ พะนาตีนเด้อทางนี้ เอาละครับพี่น้อง จุ่มกันให้ก็กับแก้พี่น้องเอ้ย บาดนี้จักหยังเป็นหยัง แม่นนั่นแม่น้องไอ้ติ ไอ้แม่น้องไอ้บ่ทันไปฮอดพุ้น ติ ไอ้บ่ทันฮอดพุ้น เนี่ย เพิ่นก็หากินคือกันล่ะกับเฮา เอาละครับพี่น้อง มันนี่ไปที่ใดก่อนกันเด้อบาดนี้ เอาไปเบิ่งอีกตัวแม่ตัวเถิก เออ ก็ได้บ่มีปีกคือเก่า โอ้ย สั่นละบ่อยากใส่ตอนยามคืนเลย เอาละครับพี่น้อง ไปแต่ตัวแม่ เอาไปทางนี้ครับพี่น้อง บุ้ย มันสิดมห้างบดแดงอีหลีบ่เหรอ เออ ไปเบิ่งแล้วมีตู้ครับ หางสีฟ้าแล้วทางนั้น ถึงแล้วเนาะมีตู้ แม่น เบ้ย อ่ะ บาดนี้ บ่ได้ปีกซ้ำ บ่ได้ปีกซ้ำ แม่น้องไผ่ถนัดจกครับพี่น้อง ซ้อๆไปก็จกบับโลด ระวังเด้อ อย่าไปจกเลยเด้อ อันนั้น นั่นเอา จกจังซี่นะ นั่น จกอ้อมๆไปเลย นั่น จกอ้อมๆไปเลยเพิ่นนะ อ้อมๆไปแล้วมันก็บวกไป เอากล้วยเนี่ยไป เอากล้วย บอกเลย เฉาก๊วย เดี๋ยวนี้ยากนำเสียหลายอยู่ ว้าย ได้ปีกอีกเหรอ เออ ไปเบิ่งทางนั้นครับพี่น้อง มีปีกวะนะ จังได๋ยังตื่นแท้ เอาเถิกให้แม่ปีกนี่ เถิก เถิกติ เอา นี่ คือเก่าแล้วแต่เถิกก็ได้ ตัวแม่ตัวพี่ แม่น เอาหันเอาขอโทษ อ่ะ เอาหันเจ้ากล้วย อ่ะ เบิ่งครับพี่น้องบาดนี้ เห็นแล้ว ได้หลายตัวแล้วครับพี่น้อง ไก่พ่อปูนแล้วครับนี่ อันนี้เด็กกว่า เป็นไงไม่ใช่ตัว ไก่เดี๋ยวเราว่าปู ไก่แบบใด ไก่ล่าคือไก่วิน ไก่ถึง ติ หางมดแดงมาสำรองไว้เสียง ควรน่ะเสียงมีตู้คนพี่น้องก็ให้ก็คนที่ฟังเสาเฮียนๆน่ะจุบจุบจุบอยู่ เอ้า เอาหูเสีย นั่นเป็นตาย่านอีกแล้วพี่น้องบาดนี้ ย่ายังจกเสีย จก โอ้ย นั่นเถิงอีกแล้วนี่ เอา คือฮอดไวแท้ เบิ่งกันน่ะ คือแม่นยาก้นโตมหนีบุ บู๊ย แก่ตู้เอิ้น แก่ไม่ใช่ตู้ แก่ตัว นี่มันตื่นสิว่าตัวนั้นบ่คือเนาะ เอา ตื่มกันไปครับพี่น้องบาดนี้ นี่ครับ สีแล้วครับพี่น้อง หลายตัวเติมแล้ว ไง แม่ สิบ่ ใหญ่แล้ว สิบ่โหลดเปลือกมาแก้บ่ มีปีกครับบาดนี้ ตัวแม่อีกแล้ว พี่อีกแล้วครับนี่ ตัวแม่ติ ตัวแม่ ปีกมันบ่หยอง โอ้ย ไข่ โอ้ บ่แม่นมัน โอ้ย ขี้โผ มันสิซื้อดอก มันกินหลาย มันมัน มันมันยามนี้พี่น้องเอ้ย แม่น พอเขาแล้ว พอเขาถอมันก็ฮ้องหาพี่หาน้องตัว พี่ อ่ะ เบิ่งกันเรื่อยๆครับพี่น้อง เบิ่งกันยาวๆจังหน่อย ตอนนี้หา 3 ทุ่มครับ ผู้สิได้ป่นในแก้วอยู่ติ ทีมงานสาวๆครับ ขอบคุณหลายๆเด้อ ที่ฝากเสียหลายมาครับ มาให้ครับ ถืกใจคัก ถืกใจคัก ผู้ลางคนปากก็บ่ออก ตื้นตันมีตู้ว่า หลงๆลืมๆเนาะ ได้บ่ได้เสียหลาย แม่น้องควายว่าใจคืองามแท้พะนะ งามบ่พี่น้อง พี่น้องก็สิว่างามคือกันเด้อเนาะ เนี่ย งามแล้วเสีย ปฏิว่าได้ติ ได้แต่ตัวแม่ดอก เอา ตัวหยังก็สะสมไปเรื่อยๆครับพี่น้อง เอา มาฮอดแล้วพี่น้องบาดนี้ จุ่มกัน กับแก้ร่วมกันแล้วพี่น้อง เอาละครับ แม่น้องวันศิลป์พ้อปีกแล้วพะนะ บู๊ ตัวบักใหญ่เลยพี่น้อง นั่น เอา นั่น เอา เอา มาดีดเก่งแท้ ตัวเถิก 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 ตัวผู้คือเก่า โอ้ ปีกหย่อๆ ครับพี่น้อง หัวโปโปพี่น้อง เอา หัวโปตัวเถิก จำไว้ดีๆเด้อพี่น้องเด้อ หัวโปโปกิโล 5 บาท หัวขาดๆ กิโลบาทเดียว แม่น เด้อพี่น้อง เอา ลงคุไป ส่วนแม่น้องไฟปนเปลี่ยนมาอีกแล้ว อยู่หม่องใดพ่อบ่ ปนเปลี่ยนมาแล้วพี่น้อง ถมให้พร้อมครับ เพราะว่าเจ้าของสิลม หาได้มาหาเก็บเห็ดทางนี้พี่น้องเอ้ย สิตกดอกว่าเฮานี่ล่ะ เฮา ก็ บรรยากาศครับพี่น้อง ตอนสีแลงๆครับ สีอึมซึม ครึ้มซื่อๆ ฝนบ่ตก เอาครับพี่น้องเอ้ย เอาเห็ดออก คือว่าเอาเสียหลายก็บ่ฮู้จักครับพี่น้อง ก็บ่ฮู้คือกันละหม่องหั่น เอาละครับ บาดนี้มีตู้จอกๆอยู่ทางกิ่งกันแท้ครับพี่น้อง เบิ่งกันอีกครับ ลุ้นกันอีก ฮูบสีๆแล้วครับพี่น้อง บาดนี้บ่ต้องห่วงครับ ได้ป่นได้แก้วแล้วล่ะ ลวกผักมีสี่ใบตื่มกันพี่น้องเอ้ย คักขนาด ปุ่มเข้าปากยำจั่วๆเลยล่ะ เดี๋ยวจะบ่ทันถึงว่าปุ๋ย อ่ะ สิเป็นตาย่านบ่ มีตู้ว่าสิเป็นฮูเสียบ่ซั่นเด้ สิบ่ได้ใส่แว่นตามา ห่วย มันสิบ่โตใหญ่ส่ำมันสร้างมันบ่มีตู้ มันส่องบ่เห็นฮูมันแหม เดี๋ยวตาแว่นตาขยายเนาะ แต่ว่ามีอยู่เด้แว่นตาหนึ่งอยู่หั่นมีตู้ อันนี้น้อยหนึ่งดอก มันต้องใส่ มันต้องแนมฮูเด้ว่าปุ๋ย ก่อนสิกลนมันบ่ แม่น อันตาบ่ดีแน่ก็หลงฮูไป ไว้บ่พอพอแล้ว พุ่น พุ่น นะ พุ่น พุ่นวะนะ เซาะ นี่คือการเซาะครับ ท่านฮอดสิมีตู้ โอ้ย เอา ยากินเป็นจักลงสางนี่นี่ บุ้ย กินจอกกว่าหมู่ว่าท่านมีอึ่งพะนะ ไปครับพี่น้องบาดนี่ ไปนำกันครับบาดนี่ บุ้ย ไล่หอดส่ง ไล่หอดเสีย น้อย เอาลองมาแกงสนมมะแนงบักงิงงองงิงงอง กองแกงพี่น้อง เอาครับพี่น้อง กำลังซีๆครับ โพ่นนี่ โพ่นหม่องเฮาหมานพี่น้องเอ้ย หันไปทางพี่ครับพี่น้อง งวกซ้ายงวกขวา หันกลับขึ้นมา เอาไปทางไหนหมดเลยที่นี่ เอา ไปฮอดแล้ว คือสิไวแท้ เอา คันมันสิฮอด มันเห็นคือจังมันเป็นไฮ่เด้ เอา ขี้เห็นบ่ บ่ ไฮ่แหม ไฮ่ไตออกมา เพราะว่ามันสิมีโต มันสิมีโต มันใกล้แล้ว เอา ลอง คันมันเห็นไฮ่ แสดงว่ามีไก่ มันมีโตนั่น นั่นดี เห็นบ่ ใส่ท่านเห็น เห็นแล้ว มีปีกอีกแล้วพี่น้อง บ่มี บ่มีพี่น้อง แม่นบ่ เบิ่งผัด บ่มี เอาขึ้นมาเหมือนกันนะ เฮ้อ เฮ้อ กูปับปับอยู่ เฮ้อ ไปใส่ละ เอา ได้แล้วครับนี่ นั่น ไปนะ แม่น้องไฟได้ตัวใหญ่อีกแล้ว แม่น้องไอก็ได้ครับมื้อนี้ คือกันล่ะพี่น้อง อ๋อ นี่เฮาบ่ได้ก้นเด้พี่น้อง เพิ่นมาถม เพิ่นมาก้นก่อนเฮา แม่น้องไอสิถมอยู่เด้อ เอา นี่พี่น้อง ปักลงไปครับ หันไปทางนี้ครับ แม่น้องไฟก็ได้ครับ ก็ได้คือกัน เด้อนี่ คือว่าสีสี เด้อ ปักลงไป เดี๋ยวห้องมันแดงลมเข้ามาเด้อ วิ่นติ วิ่นพี่น้อง อย่าจะไล่ตา น้ำเสียติ เออ มีตู้ได้สองตัวติ สองตัวติดกันพี่น้อง บ่แม่นขวยเดียวกันเด้ คนละขวย ติ ว่ามันได้ขวยเดียว ผิดพี่น้อง สองขวย ว่ามันคือสิหมานกว่าหมู่แต่สนุก มีตู้คือคักแท้ คันแม่นมันยามเฮาเกี่ยวข้าวนี่ โอ้ย อยู่นำกันพี่น้อง มันเอิ้นพี่น้องกันนี่ ไม่เอิ้นกันเข้าไปยังบุ นี่น้อง คิดฮอดกันแฮง ไปกินข้าว ไปกินข้าว บ่ได้ถามมันเนาะ มันกินยำหยัง มันเวลาหัวสิบ่คือเนาะ ตำบักหุ่ง มันก้อยเดิกบุ นั่นเด้ อีตัวแม่ คันใกล้ต้น เจ้าเถอะกับพี่ คันใกล้ต้นบักหว่า มันสิเอาบักหว่าเขาไปกินเด้บ่าวปุ้ย คันใกล้ต้นบักหว่าสีชมพูนี่ มันสิเอาอันในบักหว่าเขาไปกินในหั้นหูมัน ในบักหว่า แม่น ถ้าใกล้ป่าบักแตงโมเด้มีตู้ มันเอาเขาไปกินเด้ มันสิเอา ไผได้อีกแล้ว เออ คือหมานเด้ทางนั้น บักหว่าสีชมพูนี่ อ่ะ บักหว่ากับบักหว่ามีตู้ อันนี้บักม่วง นี่ครับพี่น้อง กำลังสีสี นี่ แม่น้องไผได้ตัวใหญ่คือเก่า ปักเรียบร้อย ผมก่อนเนาะ ผมเกิน เดี๋ยวเพิ่นสิว่า ไปทางพี่ครับพี่น้อง ไล่กระจายอยู่ทางพี่ครับ ไปเบิ่งกันครับพี่น้องบ้านนี้ บ่ได้ปีกของเขาจักเทื่อพันนะ เอา บ่ปีกเขาตัว โว้ มา บ่ได้ใส่ขี้ยากครับ แต่เป็นคนบอกไงว่าบ่เขียมซะไปติ อันว่าเห็ดกับมูลก้อนหมู่ แม่น้องไผว่าแนมแต่บากเสียมหมู่ไปเก็บเห็ด คราวเดียวผู้หนึ่งเคลียร์ออกว่าได้แล้ว ได้แล้ว แต่เจ้าผู้อื่นเคลียร์ เฮ้อ ว่านะ เอาละครับพี่น้อง ไม่จักหยังเป็นหยังเด้อ ไล่กาจ๋าเขาป่ายูคาครับพี่น้อง บ้านนี้ โชคดีครับ หมาเซาเห่า แล่นมานำก้นเฉากล้วยก็เห่ามาสุดทางอะโลด เอาไปมามันลึงมันก็เลยเซาเห่าซ้ำบาดนี้ จักเจ้ามันเห่าหยังแล้ว เป็นไงไม่ใช่ตู้ อันนี้หากไม้ว่าปุ๋ย หากไม้ คนไปดีๆ ไปฆ่าหากไม้ อ๋อ เดี๋ยวก่อนไม่ตู้ เอ้ย ตัวบักใหญ่เลยพี่น้อง เถิกคือเก่าล่ะนี่ เอา บ่เป็นหยังดอก ก็เถิก ของมดแดงพี่น้อง เอา ของวินเสียไร โอ้ย จะจังเป็นหยังเด้อพี่น้อง มันเอา ไล่อำอายเอาโลด เอาลงคุ สะสมไปเรื่อย พ่อปนแล้วบาดนี้แม่น้องไผ นี่ตัว พ่อปนแล้ว สามัคคีคือพลังพี่น้อง บ่แม่นคือพังนี่ เออ อย่าบอกเด้อว่าบ่ได้ใส่ขี้อีก ใส่อยู่ เจ้ เอา ไปทางนี้ครับพี่น้อง ใส่อยู่ อ่ะ แผนกถือคุครับพี่น้อง ไปเรื่อยๆ ครับ ทีมงานสาวต่อสาวมื้อนี้ครับ บ่มีผิดหวังครับ อ่ะ ยังไงก็บ่ลืมเสียรายดอกเด้อ เอาอันแม่น้องไผเอานั่นออกเลย มันโดดดองๆ อยู่ ไม่ยัง มันโดดดอง มันโดดออกสิ ไปเบิ่งทางนั้นครับบาดนี้ ของแม่น้องไผได้ใส่สุดโต ได้ใส่สุดโต ผมเลย นั่นล่ะ ไปฮอดได้กินเลย เอ้ย เป็นจังไดบัดนี้ ขามหากไม้ตั้งว่าสองหาก บ่ปุ้ย เป็นไดแม่ตู้ โอ้ หากหนึ่ง ตัวบักใหญ่เลยนั่นน่ะ หนึ่งหาก สองหาก เสีย ขามมา โอ้ย ขามหา ขามหากไม้ ไฟแดงหลายหม่องกันแล้ว เลี้ยว เลี้ยวซ้าย เลี้ยวขวา สู่ความพยายามของคนบ่ได้เนาะ บุ้ย เอา คักขนาดเลยมื้อนี้พี่น้องเอ้ย สีๆ ครับพี่น้อง บาดนี้ ทีมงานสาวสาวครับ บ่มีผิดหวังครับ เออ พี่น้อง ก้นจิโปมครับมื้อนี้ บ่ได้ปนได้แก้ว ปนดีๆ ก็ว่ามันคักคือกันนะครับ ดึงหูออกว่าเราผู้บ่พวกครับ เขาเงี้ยตุยอ้อมปากถ้วยพึ่งวึงซะแล้ว ปาดโธ่ คือหมานเถอะวะ อ่ะ แต่ว่าได้เสียรายนี่คือหมานเถอะเนาะ บาดนี้ หมานกว่าหมู่ เสียรายหมาน หมาน เอาพี่น้อย ได้เอา ได้เอา โอ้ บ่เป็นเสียรายหมาเห่าเด้อพี่น้อง เสียรายหมาน หลายๆ เด้อ สิส่งเสียรายมาให้ติ หลายเด้อแม่ตู้ สองคู่จังได้ได้หลายแล้วบาด โอ้ย เราเบิ่งซั่นแล้ว คู่ละตัวสองตัวสะสมไปเรื่อยๆ ครับพี่น้อง นะ ลงมาอีกแล้วครับพี่น้อง เสียงดังปักอดจุกหน่อยแท้ เอา นี่ครับพี่น้อง หลักฐานการเฮาได้ครับพี่น้องนี่ ขึ้นให้พี่ให้น้องเบิ่ง แต่สวดๆ พ่อปนแล้วบาดนี้ ใส่ครกพร้อมตัว ใส่ครกนำ แม่น จักเพิ่นก็มาคนคือกัน เนี่ย เสร็จไม่มีตู้แท้ นี่ คนบ่ถม แม่น ต้องถมนำ หาเทื่อคนหาเทื่อหยังโต เป็นได้ไม่ตู้พอแล้วมาบัดนี้ โอ้ย โอ้ย เก่าเพิ่นเด้บ่ปุ้ย คนหลุมบ่ถม เพิ่นว่าตาเลิกว่ะ แม่ ห่วย แม่ตาย่านแท้ หาเพิ่นก้นสร้างเท่าไหร่คันน่ะ เบิ่งไว้เด้อ ผู้ใดบ่ถมอะ คนสร้างก็บ่สร้าง คนสร้างก็สิเป็น ถมอยู่เด้อ ไอ้ปุ้ยสร้างนั่นน่ะ อันติ ยามนั้นเพิ่นก็ถม เป็นได้มีตู้ อ้าว ว่ามันบีบีออกมา มันงาไม้แห้งติ อันนั้น อันหยังเนาะ มีตู้บ่ ส้ม มันเอาไปเฮ็ดส้มกินในฮู บ่งะ อันใบไม้อะ แม่น เอาใบไม้เขาไปเฮ็ดส้ม โอ้ มันคันส้ม แม่น ใครอยู่มันบ่เฮ็ดเกินส้มตอนไว้เนาะ มีตู้ จักว่าเพิ่นพาวางซั่น เอาใบไม้เขาไปติ แม่น ไปเฮ็ดเป็นอาหารนั่นล่ะ ลองเบิ่งพี่น้องบาดนี้ จะสิคันส้ม มันสิลาบงัว มันสิเป็นเนื้อแดดเดียวก็บ่ฮู้จักคือกัน นี่ตัวนึง ใส่ นั่น เฮ้อ ไปแล้ว เอา นำเข้าไป นำเข้าไป ถึงอยู่ ดีดดีหลีบ่ เอ้ย มันหน่อยมันสั่นคักแท้นี่ เอา ให้แม่คุณกับผู้สาวน้อยละไป หน่อยสั่น ๆ พอเต้นนำรถแห่ดีๆ แล้วครับนี่ กำลังหาว บ่เป็นหยัง มักไผมักมันพี่น้อง ครับ เป็นไดเนาะ มีตัว มีแต่เพิ่นว่าเพิ่นก้นบ่สุด ถึงอยู่ นั่นถึงอยู่ คนละจก คนละจกครับพี่น้อง หมวกไล่ออก หมวกไล่ดอกชะบาก็ออกงานนี่คือเก่าแล้วครับ ถือว่าหมานอยู่ เพิ่นพ่อเพิ่นนั่น เป็นไดมีตัว พี่แม่เครื่องอันน้ำเสียมพี่แม่ว่าปุ๋ยยังบ่ทันถึงอยู่แม่ ว่าตัว มันก็น่ะ มันจ้างรถแมคโครเข้าไปกลนบ่ เอ้ย คือคักคือแน่ ใช่ว่าผู้ใดอันเด็กน้อยผู้ใดหายโดน อันก้นจิป้อมบ่ถึง ได้แล้วบ่ปุ๋ยบัด นี้ มีหยังเนาะบัดนี้ ได้แล้ว นี่แม่ อันใดเนาะบัดนี้ สมเด็กอยู่ดอก ตัวใหญ่อยู่ หญ้าปะนะ โอ้ ตัวบักใหญ่เลยครับ ตัวใหญ่อยู่ เป็นหยังก็ว่า อันเพิ่นว่าคันตาน้อยให้โดน คนสิป้อมบ่ถึงพะนะว่าปุ๋ย อันนี้กูมาทันถึงคือให้แล้วนี่นี่ ย่านแม่น้องไอ้อยู่ดอกก้นกล้วยได้ก็เลิก แสดงว่าให้ดูได้นี่ ให้โดน ครับพี่น้อง ก็บ่ไว้ ลงไปแล้วครับนี่ นี่ล่ะลูกสาวหลาแต่ใจเพิ่นว่า ใครอยู่บ่มีแนวหนึ่งติ อ่ะ ลุ้นกันครับพี่น้องบาดนี้ เป็นไงคือ เห็นแต่หัวผออยู่ เอ้า มันสิออกมาแล้วบ่ แม่น อ่ะครับพี่น้องบาดนี้ มันเห็นให้ คันมัน เอ้า ไปแล้ว เห็นให้หน่อยไตปั๊บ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 ออกมาแหละ ระวังโลด สิออกมาแล้ว มันจัง บ่สับ มันยังบ่ได้ใส่ขี้ไว้ มือ ถ้าไปใส่อยู่เฮียนเฮา ไปผู้ลางคนบ่ได้ใส่ยาก บ่ นะพี่น้อง ต้องเห็นให้มันก่อน ให้มันนั่น คันเห็นตัวให้ เดี๋ยวอีกแล้วพี่น้อง ครับพี่น้องเริ่มสีๆ แล้วครับบาดนี้ อันนี้บ่ตึงปานใด บ่ตึงปานใด แสดงว่าตัวน้อย หยังเนาะบาดนี้ ใส่ขี้แล้ว ได้ใส่ขี้อยู่ดอก ตัวเนี้ย โอ้ ได้คือหมู่แล้วเว้ย ได้คือหมู่ล่ะ เอ้า เห็นว่าให้โดนก็ได้ พี่น้อง อ่ะ วันนี้เริ่มสีๆ แล้วครับ พี่อันขึ้นมาโขกก็มีขี้โปมดิ อีนี่ขี้โปมหลาย เป็นได้มีตัว บ่ทันปล่อยบ่ปลูก คนมาดีๆ ฮู้ก็เสียอีกแล้ว ห่วย ดีที่ยา นั่นเห็นฮู้แล้ว ดีอันขี้โปมไม่ถึงโคก คนดีจังได๋เขาคือตายห้อมหมดแล้ว น้ำท่วม เป็นได้มีตัว ใกล้แล้วป้าปุ้ย ใกล้แล้วพะนะ ใกล้แล้ว อ่ะ ใกล้แล้ว ใกล้แล้ว กำลังเป็นสาวหน่อย ผู้ใดว่าให้โดนมันกลนบ่ถึงวะนะ มันคาดซื้อ เฮ้อ มันหยังก็มาฮ้องแฮงปานลูกตัวเฮียนแท้ ครับ เฮ้อ ไปใส่เนาะพี่น้องเอ้ย ปานว่านปุ๋ยแต่กำพูๆ ขึ้นมา อ่ะ งาม สับอยู่เด้ว่าหั่น สับอยู่ใส่อีก เป็นไดแม่ตู้ บ่ทันถึง โอ้ย แนวกลนบ่ถึง มีแต่ว่าสินั่น นี่ เอ้า สิไปใส่หลอด มีตู้ว่า ตาบ่ดีเนาะพี่น้อง แต่เก่าหั่น เอ้ย ไม่แน่ เจ้าถือใบตองหาว่าจิปมบุญจิปมในหูพุ่น โอ้ ตัวงามสำเร็จว่าปุ้ย แน่ คือกับผู้คนบ่ โอ้ยเนาะ ว่าปุ้ยก็ได้เนาะ แน่ เขินก็เป็นว่ามีตู้ งามอยู่ งามอยู่ แน่ ยอมรับแบบบ่เต็มใจ มันหยังอีกแล้ว คือเจ็บท้องแล้ว แสดงพ่อยามใดบ่ใส่ขี้จักโตพี่น้อง อย่าเป็นจั่งใดบุทางนั้น บ่ต้องมา บ่ต้อง เนาะ แต่ละให้ดูแล้วเพิ่นว่า ให้โดนแล้ว จน ให้โดนติ ให้โดน จะมาสิฮ้อนลงได้ หือ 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 เพิ่นเด้ หัดสะอื่น ถมไว้เด้อ อ่ะ ถมไว้มีตัว รุ่นเมาใหม่ เอาละครับ แม่น้องไผกับหมานครับพี่น้อง เสียหลายหมานอีหลีครับ ขอบุญขอบคุณหลายๆ เด้อครับ ที่ส่งเสีย อ่ะ แม่นหยังเนาะ ชื่อเพิ่นชื่อว่าหยังกับแม่น้องไอ้ ชื่อเพิ่น คุณอันวิชินจ้ะ วิชินเจ้ คุณวิชิน วิชิน เราขายเสื้อผ้าแล้วนะ อ๋อ เราขายดีๆ เด้อ โศกๆ มันๆ ขายดี ขายอยู่ไสล่ะยา อยู่สกลพะนะ ไปทางนั้นก็อุดหนุนเราแน่เด้อพี่น้อง ผู้ใดไปทางนั้นก็แวะซื้อนำลาวแน่เด้อ ใส่แล้วบ่ต้องห่วงครับ ใส่แล้วหัวก็ดี หาหยังก็หมาน ให้ก็ได้ ให้ก็ได้ ถามหาเอาเด้อ เพิ่นขายอยู่ไส คุณวิชินร้านใดเนาะ คุณวิชินว่าจั่งซี้เด้อ นำซื้อเลย นี่แต่อีสานบางหน่อยว่าใส่เสียแล้วคือหมานแหละซั่นดอก บ่แม่นใส่เสียแล้วให้โดนเด้พี่น้อง ใส่เสียละหมาน ใส่เสียละหมาน ไปโฮมฝุ่นไป เอาละครับ ปั่นกันไปแล้วบัดนี้ โฮมฝุ่นมีตู้ซีโบซีไว้ ปั่นปลัดโปเลยบัดนี้ ทางไปเบิ่งร้านเหล้าก่อนนะยา ไป ไป ถามแม่น้องไผกัน ลาวสิย่านบ่บู ตัวนี้ไว้ซะ เอาบุ้ย มันเล็กโพด มันเล็กตัวนี้ไว้ซะ อย่าบ่ได้ไปนำหมู่ บ่แม่น มันเล็ก อ่ะ มันเล็กเอาไว้ เล็กน้อยโพดนี่ปล่อยมันไว้ เอาบุ้ย พวนน่ะ มีตู้เหน็บใน มันน้อยก็ว่าแน่ว่ามันเล็กเพิ่นน่ะ เนี่ยปล่อยมันไว้ มันใหญ่เนาะ เออ แม่น รุ่นยังมาเอา โอ้ย มันเล็ก อ่ะ มีตู้ของแกครับพี่น้อง มันน้อยก็บ่ว่าเนาะ มันเล็กยังว่าอยู่ ไป แยกย้ายกันไปครับพี่น้อง บัดนี้ ซอยกันหา ซอยกันกลน ซอยกันทำครับ เพื่อได้กินไว้ คนละตัวสองตัวตึมกันไปครับพี่น้อง นั่นมาคนหนึ่งโอ้ นี่แหละพี่น้อง ลักษณะฝอยขี้โป่มนี่ นี่หม่องมันอ่อนขึ้นไหม แม่ตู้ แม่ตู้นำฮูกะสินำหม่องมันอ่อนนี่แหละ อ่ะ ลองเบิ่งแม่ตู้ หมานบ่ติ ย้อนเสียหลายนี่ล่ะแม่ตู้ อ๋อ ย้อนเสียหลายคน ไปไสล่ะแม่น้องไผ ไปทางใดล่ะ มาเด้อ เออ เห็นแต่ลายกอดตอดทางพุ้นครับพี่น้อง เสียหลายนี่ก็มีดีอย่างหนึ่งครับ ไกลไปไสก็เหลียวเห็น จนล่าแล้วครับ หมาเซาเห่าแล้ว อ่ะ ลองเบิ่งครับพี่น้อง บาดนี้คือว่าหมานแล้วครับบาดนี้ มาเด้อแฟนคลับสู่ผู้สู่คนครับ มาเมื่อยนำกันครับมื้อนี้ คนขี้โป่ม ลวกผักมีชีใบป่นก่อนครับเว้ย เอาท่าเลยพี่น้องเอ้ย กับฮูจิงปิงครับพี่น้อง จึงปึง ใหญ่อยู่เด้ มายังไม่ได้ตัว คูเนี่ยเด้อ เป็นหยัง ตั้งตัวคือจังดังขึ้นสูงขึ้น ว่ามันสิมีคนมาลักคูเฮาซั่นดอก บ่ให้แนม พูดถือตากล้อง อ่ะ บ่ยาก เพราะว่าย่างไปหาผู้นั้นผู้นี้ หอดไป ผู้คนก็มีหน้าที่คน ผู้พากก็พากไป เพราะท่านได้หอดอยู่ไอ้ปุ้ย อยู่ทางใด เดี๋ยวพี่น้องถาก่อน เลี้ยวซ้ายให้เลี้ยวขวา เลี้ยวขวา เดี๋ยวเด้อพี่น้องสิเลี้ยวนำมันอยู่ โค้งอันตรายวะ ใกล้แล้วล่ะไอ้ปุ้ย นะมันเพิ่น นั่นน่ะ น่ะ ใส่ ถึงแล้ว ถึงแล้ว ถึงมาแล้วครับพี่น้อง บุ้ย แน่นเด่นน้องๆเลย นั่น เบิ่งจ่อๆกันนะ วางใส่ขี้ดินเหมือนกัน อันนี้ ไปแล้วครับ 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 เอา นี่คือไวแท้ ก็ได้เนาะ เอาตัวให้ซื้อให้น้ำคุบไหม โอ้ย ตะกอนก็ล่าไผแห้งแล้ว เอา สิมาให้เรียนน้ำ ออกกำลังกายไปนำนะ คือจัง เฮ็ดพอแตก พอยังแห้งแรง แห้งแรงวะนี่ เอามันเกิดยากเนาะ ตื่มกันครับพี่น้อง คนละตัวสองตัว สี่สาห้าตัวก็ 20 ตัวแล้วพี่น้องเอ้ย เพิ่นน่ะ แตกยากยากอยู่พี่น้อง มันไกลๆเด้อเพิ่นน่ะ เพิ่นน่ะ บึ้มบึ้มบึ้มนี่ครับเพิ่น เอ้ย ดูตัวใหญ่พี่น้อง กูสวยเสียอยู่ ได้บ่เนี่ย แม่น้องไผขึ้นมาแล้วครับทางนี้ เสียไล่หมานครับ เสียไล่ หมานพี่น้อง สุดยอด ส่งไล่ทหารพร้อม ฮะ ครบสูตร ส่งไล่ ไปทางพี่ครับพี่น้อง ไปนี่ ทางแม่ตู้ แม่น้องไอ้ครับ ไปครับ หาแม่น้องไผครับ แม่ตู้ว่าพากันย่างเลยมา คือบ่พ้อปะนะ แม่น้องไผว่าพากันย่างไปเปียง ย่างช้าๆก็บ่เป็นพะนะ แม่น้องไผได้อีกแล้ว ครับ โถ่ หมานกว่าหมู่อีหลีวะ นี่ครับพี่น้อง ตัวบักใหญ่เป่งๆเลย อ่ะ เอาอีกก็เจ๊ พ้ออีกนะบ่ปุ๋ย เสียงฮูแล้วพะนะ เอาละครับ วนซ้ายวนขวา ตบเด้อบ่ปุ๋ย ถือหมากเสียมนะติ อ่ะ พอแล้วครับพี่น้อง เอ้อ เป็นไงตัวนี้ บ่ตึงปานใด เก่ง มันเล็กๆปะ บ่เล็กปานใด เอา เสียดแท้ อันบ่เล็ก พอปนอยู่ ตัวเดียวบ่ อ่ะ ตื่มกันไปแล้วพี่น้องบ้าน เนี่ยคือคุ พอไปคือ ว่า ขึ้นมาเบิ่งกันนะ มันขี้ปมคือแม่นหากไม้ซั่นเด้ ตาลายติ ดีดกิ้งๆอยู่ เอา งามันดีดเป็นนี่บ่ ขี้ปมปีกบักใหญ่เลย ปีกบักใหญ่เลย ตัวบักใหญ่ตัวเถิกครับพี่น้อง เนี่ย หาง อี ตัวเถิกครับ มาพี่ ติ เอิ้น เอิ้นตัวแม่ เอิ้นมาพี่ เอิ้นมาพี่ ตัวแม่ได้ไปหาตัวผัว บ่ แม่น ขี้ปมเอิ้นตัวจังได๋สำคัญแท้ เฮ้อ มันหยังเนาะ ลูกตัวเฮียมาทางนั้น เอา ไปไปไป มาเด้อ ขวัญเอ้ย บาดนี่ ได้คือหมู่แล้วครับ มีหยังเนาะ มันมีตู้คือกันบาดนี่ มีตู้พอแล้ว แต่ว่าบ่ปีก บ่ปีก โอ้ เสียงอัน เศร้าไหมพี่น้องเอ้ย รุ่นจิ๋ว ไป รุ่นจิ๋ว มาแม่น้องไอ้ ให้โดน ให้โดนแถม ให้โดนแถมสะอื่นพร้อม เนี่ย ให้โดนปานใด เอา ได้ปีกน้ำหมู่อยู่พี่น้อง เอาลงไป เอา มาแล้วได้รุ่นจิ๋วไว้ปุ้ยนี่ โอ้ย เอา มันก็มีกระตื้มกันไปเนาะ แม่น เกือบปนบ่ฮอดปานนะ ให้โดน ให้โดนทั้งนั้น แถมสะอื่นพร้อมสิว่านี่เนาะ โอ้ ตัวบักใหญ่เลยพี่ โคโลอยู่พี่น้อง เป็นถ้ามีตัวได้หลายไป โอ้ บ่ปีเอ้ย ปนได้กินอยู่ ปนน่ะ เปียดเปียดอยู่พี่น้อง แล้วตัวใหญ่ปานน่ะ เบิ่ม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 เลย อันนี้คือการแข่งกูให้พี่ให้น้องเบิ่งเด้อพี่น้อง เอาขูด มันก็อยู่เลิกเนาะ บ่าวปุ้ย แม่น กระโตนแม่นขนาดนี้ ตุ่ม น้องเห็น อ่ะ ตุ่มโฮมเขามาบัดนี้ เอาเลย เดี๋ยวจะเฮ็ดก่อน นี่ขึ้นกรงมา อันนี้จะมีเห็ดขอเนาะ อย่าว่า โอ้ย คักขนาด โอ้ย แต่ก็คือพี่น้องเด้อ มีตู้เก็บทองก้อนหมู่เหรอ มากวนจิโปมนำกัน ขอบคุณหลายๆ จ้ะ ได้อยู่ดอก พอได้อยู่ได้กินอยู่ มากินนำกันเด้อพี่น้อง แม่น้องไผ่บ่นี่ ซี่หูดังบ่ สิลืมบ่ได้กับผู้เพิ่นส่ง เสีย ขอบคุณคุณวิชิต เอา ตามเสียงฟาดกันซะแล้วพี่น้องเอ้ย เสือไล่หมานมื้อนี้ ครับ สำหรับคลิปนี้ครับพี่น้อง ก็พากันมาหากวนจิโปมครับ ก็ฝากกดไลค์ กดแชร์ กดติดตาม คือเก่าล่ะครับ อีสานบางน้อย มื้อนี้ไปส่ำนี้กันพี่น้อง คลิปหน้าพบกันใหม่ โชคดีและมีความสุขทุกคนเด้อ ผมบ่าวปุ้ยพร้อมทีมงานครับ สู่ทุกคนล่ะครับ กล่าวคำว่าสวัสดีครับ จ้า อ่ะ บาดนี้ ไปเฮาบาดนี้ ขอบคุณหลายๆ โอ้ จ้า อ่ะ การติดตามพี่น้อง ไป เดี๋ยวจั่งใดกินกับติดตามอีกเด้อพี่น้องเด้อ บัดนี้ อยู่กับแม่ยายตู่ครับบัดนี้ หนึ่ง สอง สาม สี่ เออ นับพอตัว ห่วย บ่แม่นได้จิโปมปีก บุ้ย อ่ะ ไปครับพี่น้อง ไล่กระจาไปกับแจ้เคลื่อนที่บัดนี้ ไป ก่อนสิเมียฟูกครับ มีตู้พ่อเห็ดหยังเนาะบาดนี้ พี่น้องเอ้ย เห็ดอันขาวบ่ปุ้ย ฮะ เห็ดขาว โอ้ ย ปล่อยปุ้ยเอ้ย เอาไว้มันเป็นเสียซะหน่อยเนาะ แม่น พอสิวางสันรุ่นมีตู้ไปแล้วเนาะ แม่น อันนั้นเห็ดขาว เอาว่าแม่นเห็ดสิออกคือสิแล้วสิ